อยากจะเชิญชวนคุณผู้ชมมาเที่ยวที่สวนสัตว์อุบลราชธานีค่ะ ซึ่งปีนี้เพิ่นร่วมกันกับทางการท่องเที่ยวแห่งประเทศไทย หรือว่า ททท. เชิญชวนนักท่องเที่ยวมาร่วมกิจกรรมนุ่งสไบใส่ยีนส์นะคะ เที่ยวสงกรานต์มาเบิ่งสัตว์ระหว่างวันที่ 13 ฮอด 15 เมษายนนี้ สำหรับคนไทยเข้าชมสวนสัตว์ฟรี เฉพาะวันที่ 14 เมษายนเท่านั้นค่ะ โดยภายในงานนะคะ ก็มีกิจกรรมที่หลากหลายนะคะ คุณผู้ชมคะ ภายในงานที่สวนสัตว์อุบลราชธานี ผู้ใดอยากจะไปเล่นน้ำ เพิ่นก็มีโซนต่างๆนะคะ บ่ว่าจะเป็นสระน้ำของเด็กน้อยก็มีคือกันค่ะ อยู่ในโซนของน้ำตก แล้วก็มีลานน้ำพุเย็นชุ่มฉ่ำนะคะ แล้วก็นอกจากนั้นก็มีกิจกรรมเรื่องของสาวน้อยตกน้ำนะคะ ก็จะมีสอยดาวพาโชค นาวาพาโชค รวมทั้งกิจกรรมชม และก็ป้อนอาหารสัตว์อย่างใกล้ชิดค่ะ และก็มีโปรโมชั่นพิเศษสำหรับนักท่องเที่ยวลูกค้า AIS นะคะ สามารถที่จะกดรับสิทธิ์ส่วนลด 50% เพียงแสดงใบเสร็จจากร้านเซเว่นอีเลฟเว่นในเครือยิ่งยงมินิมาร์ทนะคะ และก็ใบเสร็จบิ๊กซีสาขาอุบล สาขาวาริน ใบเสร็จยงสงวน ศูนย์ค่าส่ง เฉพาะผู้ใหญ่คนไทยนะคะ นักท่องเที่ยวก็สามารถจะส่งเสริมการท่องเที่ยวได้ในรูปแบบของ Diff Experience นะคะ ด้วยสวนสัตว์อุบลราชธานี ส่วนหนึ่งเพิ่นก็เป็นแหล่งท่องเที่ยวที่ยั่งยืนตามมาตรฐานสตาร์ที่ทาง ททท. เพิ่นมีการผลักดันสู่การเป็น Destination สำหรับการท่องเที่ยวของครอบครัว นอกจากนี้นักท่องเที่ยวที่แต่งกายด้วยการนุ่งไทย ห่มสไบ หรือว่าใส่ยีนส์ เข้าร่วมงานตลอด 3 มื้อ มีสิทธิ์รับเสื้อยืดที่ระลึก เที่ยว เที่ยว เที่ยวนะคะ จำนวนจำกัดนั่นเองค่ะ และก็ผู้ที่แสดงบัตรเข้าชมสวนสัตว์ หรือว่าหลักฐานการเดินทางที่พักร้านอาหาร ระหว่าง 13 ฮอด 15 เมษายน 2569 ยังสามารถรับสิทธิ์แพ็กเกจท่องเที่ยว สามล้อถีบเที่ยวเมืองอุบลนะคะ ใน 2 เส้นทาง รวมถึงเส้นทางใหม่ขอพรพระแก้วห้าประการ จากราคาปกติ 555 บาทค่ะ เพิ่นลดให้พิเศษค่ะ เหลือเพียง 275 บาท ที่บูธของ ททท. ค่ะ ผู้ใดสนใจก็ไปร่วมแพ็กเกจนำเพิ่นได้ค่ะ